আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাই শুরু করাম বাংলা বিরতির খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরের শিরোনাম। সিলেটো হাসপাতালো মিলের না বেড, সরকারর অনুমতি পাইলে উসমানী হাসপাতাল 400 বেডর করোনা ইউনিট চালুর কাম আরম্ভ করবো সিটি কর্পোরেশনে। দেশো গেছে কাইল নয়া করি বেমারি মিলছে থুড়া কম 14,000 আর মারা গেছইন 241 জন। হেশমেশ ফ্লাইট ধরতা পারছইন উসমানী এয়ারপোর্ট হ্যারাসমেন্ট অওয়া লন্ডনি মহিলা জামিলা চৌধুরীয়ে। সিলেট বিভাগো গেছে কাইল খুব খারাপ খবর দিছে করোনায়, গেছে কাইল একদিনে মারা গেছইন সব থাকি বেশি মানুষ। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। সিলেটো স্যাম্পল পরীক্ষা করিয়া রুজু ধরা পড়রা হাজারর লাখান করোনা পজিটিভ মানুষ। এরলাগি হাসপাতালো বাড়ের বেমারিন্তর সংখ্যা। কিন্তু সরকারি বেসরকারি হাসপাতালো সিটর অভাব থাকায় সবর ভর্তি অওয়ার সুযোগ মিলের না। লগে আছে অক্সিজেনরও সমস্যা। ই অবস্থার মাঝে উসমানী মেডিকেলো আরও 400 বেডর একটা করোনা ইউনিট খুলা অর। সরকার থাকি টেকা পাওয়া না গেলে দান অনুদান লইয়া অইলেও সিলেটর মানষর লাগি ই করোনা ইউনিট চালু করতো চায় সিলেট সিটি কর্পোরেশনে। সরকারর অনুমতি পাইলেও উসমানী নয়া 10 তলা আউটডোর বিল্ডিংও করোনা ইউনিট বানাইতা চাইন সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী। অখন উসমানী করোনায় ডাক্তরির লাগি 330টা নরমাল বেড আর 18টা আইসিইউ বেড আছে। 400 বেডর করোনা ইউনিট চালুর লাগি প্রায় 8 মাস আগে উসমানী মেডিকেল থাকি প্রস্তাব পাঠানি অইছিল স্বাস্থ্য মন্ত্রণালয়ও। এর বাদে বারবার তাগদা দেওয়া অইছে, স্বাস্থ্য মন্ত্রণালয়ে গিয়া মাতিয়া আইছইন পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনেও। চিঠি দিছইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফেও। এর বাদেও ই করোনা ইউনিট চালুর অনুমতি পাওয়া গেছে না, পাওয়া গেছে না কুনু বাজেটও। কিন্তু ইকটা ছাড়া উসমানী মেডিকেলর তরফ থাকি সব জাতর কাম রেডি করিয়া রাখা। দরকার খালি central oxygen line বওয়ানির লাগি 4 কোটি টেকা। স্বাস্থ্য বিভাগ থাকি খবর লইয়া জানা গেছে, করোনা বেমারিন্তর লাগি সিলেটর সরকারি বেসরকারি হাসপাতাল ক্লিনিক মিলাইয়া বেড আছে প্রায় 850, আর আইসিইউ বেড আছে 137টা। অখন ইতা আইসিইউর সবটিন্ত বেমারিন ভর্তি, নরমাল বেডও প্রায় ভরা। অখন সিলেটো খুব খারাপভাবে ছিতরি গেছে করোনা। রুজু বেমারিন হাসপাতালে হাসপাতালে চক্কর দিরা ভর্তির লাগি, বউত মারা যাইরা আইসিইউ বেডর অভাবে। ই কঠিন অবস্থার মাঝে উসমানী মেডিকেলো 400 বেডর আরেকটা করোনা ইউনিট চালু থাকলে খুব ভালা অইতো, কিন্তু মন্ত্রণালয় সিদ্ধান্ত না পাওয়ায় চালু বিষয় একটা আটকাইল। সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী কইছইন, স্বাস্থ্য মন্ত্রণালয় চিঠি দিয়া জানানি অইছে, উসমানী মেডিকেলো 400 বেডর নয়া ইউনিট চালু করার টেকা বরাদ্দ না দিলে সিলেট সিটি কর্পোরেশনরে কামর অনুমতি দেওয়ার লাগি। সরকারর অনুমতি পাইলে সিটির পক্ষ থাকিও সেন্ট্রাল অক্সিজেন লাইনর কাম করিয়া করোনা ইউনিট চালু অইবো। দেশো করোনা পরিস্থিতি উন্নতি অওয়ার কুনু খবর পাওয়া যার না। রুজু বেশি বেশি করি মানুষ মরা আর নয়া বেমারি ধরা পড়ার খবর আর। গেছে কাইল একদিনে মারা গেছইন আরও 241 জন। একই দিন নয়া বেমারি মিলছে থুড়া কম 14,000। দেশো করোনা অওয়ার বাদ থাকি অখন পর্যন্ত মোট বেমারি ধরা পড়ার সংখ্যা 13 লাখ পার অইলো গেছে কাইল। করোনার ব্যাপারে দেশো গেছে 24 ঘন্টায় ই আপডেট খবর জানানি অইছে আইজ বুধবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো 49.500 স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 13,817 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 13,09,910 জন। ইবায়দি গেছে কাইল 16,000 উপরে মানুষ করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 11,41,157 জন। গেছে কাইল মারা যাওয়া 241 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 21,638 জনর। সিলেটর উসমানী এয়ারপোর্ট হ্যারাসমেন্ট অওয়া লন্ডনি মহিলা হেশমেশ ফ্লাইটো উঠতা পারছইন। বুধবার মাদান 2টা 50ও বিমানে সিলেট থাকি লন্ডনর পথেদি রওয়ানা দিছইন তাইন। গেছে জুলাই মাসর 28 তারিখ সিলেট to London direct ফ্লাইটর প্যাসেঞ্জার আছলা লন্ডনি জামিলা চৌধুরী, কিন্তু ইদিন তাইন ফ্লাইটো উঠতা পারছইন না। তাইন অভিযোগ করছিলা এয়ারপোর্টো কয়জন অফিসারে তানরে নানান কারণ দেখাইয়া হ্যারাসমেন্ট করছইন, যে কারণে তাইন সময়মতো ফ্লাইট ধরতা পারছইন না। ই ঘটনা লইয়া অউ লন্ডনি মহিলার একটা ভিডিও ইন্টারভিউ বাংলাভিউত ছাড়া বাদে একটা ভাইরাল অইগেছিল। বিষয় একটা বিমান প্রতিমন্ত্রীরে জানাইছইন পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে। এর বাদে 30 তারিখ হাইঞ্জাবালা জামিলা চৌধুরীর বাসাত গেছলা উসমানী এয়ারপোর্টর এক টিম। বাসাত গিয়া জামিলা চৌধুরীরে সান্ত্বনা দিছইন তারা, আর আইজকুর ডেটে লন্ডন যাওয়ার টিকেটর ব্যবস্থা করিয়া দিছইন। এর লগে তদন্ত করিয়া দোষী অফিসার অকলরে শাস্তি দেওয়ার কথাও দিয়া আইছলা তারা। এর বাদে এয়ারপোর্টর দুই অফিসাররে শাস্তি দেওয়া অইছে। অখন sylhetview24.com-র সৌজন্যে জানানি অর আগস্ট মাসর 4 তারিখ বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগর করোনা পরিস্থিতি অখন খুবই খারাপ। গেছে কাইল মিলছে সব থাকি ডরর আর খারাপ খবর। গেছে কাইল একদিনে সব থাকি বেশি মানুষর জান কাড়িয়া নিছে করোনায়। গেছে কাইল ই বেমারে জান গেছে একলগে 20 জনর, আর করোনা পজিটিভ মানুষ মিলছে 700-র উপরে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল করোনা ধরা পড়ছে আরও 715 জনর শরীলো। বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতা 42,730 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলারউ আছইন 26,675 জন। বাদবাকি এরা অইলা সুনামগঞ্জ, হবিগঞ্জ আর মৌলভীবাজার জেলার বাসিন্দা। গেছে কাইল করোনা বেমার থাকি একলগে বালা অইছইন 303 জন। বালা অওয়া ই 303 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 31,973 জন। গেছে কাইলর লাখান একদিনে অত বেশি মানুষ মারা গেছলা না সিলেট বিভাগো। একদিনে গেছে কাইল মারা যাওয়া 20 জনরে লইয়া অউ পর্যন্ত পুরা সিলেট বিভাগো করোনা বেমারে হকলতা মারা গেছইন 748 জন। এছাড়া বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতাল ভর্তি আছলা 467 জন করোনা বেমারি। অতবিল দেখছিলা বাংলা বাই সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।